ఏముంది బాసు ఒక్కటే ఛాన్సు ఈ రోజే నీది నీ కార్సు బాదేంటి బాసు ఒక్కటే ఛాన్సు లైఫ్ అంతా పాడే న్యూ ట్యూన్స్ ఒక 90 బతికేసి బతుకే విసుగేసే సాడి సావెందుకో ఒక 90 మందేసి ఫుల్ గా చిందేసి బటర్ఫ్లైస్ లా బతుకే ఏముంది బాసు ఒక్కటే ఛాన్సు ఈ రోజే నీది నీ కార్సు బాదేంటి బాసు ఒక్కటే ఛాన్సు లైఫ్ అంతా పాడే న్యూ ట్యూన్స్ ఎలాగో చేసేది ఏదో పని ఎందుకు 500-600 ఫోన్లో కొట్టేది ఐఫోన్ కొట్టేయచ్చుగా. 8,000 కన్నా రేట్ ఎక్కువ ఉంటే పోలీస్ కేసు పెట్టి పొడబడుస్తాను. రమ్మన్నా రాదు రాకుండా పోదు నీ టైము దాటెల్లదు ఏ తోడు లేదు నీ నీడే కాదు నీదంటూ ఏమీ లేదు ఉంటే సందడి లేదా నీ రెడీ బిడ్డీ ఇలా దోపిడీ ఇంతే జీవితం వింతే నమ్మడం చలో చలో చల్ చలో ఏముంది బాసు ఒకటే ఛాన్సు ఈరోజే నీది నీ కార్సు వారంటి బాసు ఒకటే ఛాన్సు లైఫ్ అంతా పాడే న్యూ ట్యూన్స్ ఒరే టేస్ట్ చేయరా తీసినా సరిపోలేదురా. ఏం చెప్తే చాలు కాదు. అందుకే నాకు వంట పనులు అప్పచెప్పొద్దు అంటున్నాను. అడుక్కు తినండి. రోజు ఏమంటాను ఎంత అడుగుతున్నా సార్? తీసుకోరా, మళ్ళీ డబ్బులు ఉన్నప్పుడు తిరిగి ఇచ్చేది కానీ. పోతాం డిసైడ్ అయితే హ్యాపీగా పోవాలి. ఏదో తప్పు చేసిన ఫీలింగ్తో పోకూడదు. అది అమ్మాయిల దగ్గర డబ్బు తీసుకోవాల్సి వస్తే వీడి వంట తిని చేస్తా. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.